안녕하세요, 해드리오입니다. 오늘의 해드리오! 왕갈비탕으로 모닥 불갈비 만들어보기! 전주의 향토 음식 물갈비를 먹어보도록 할 건데요. 저희는 육수를 이걸로 사용할 겁니다. 홍갈비 그대로 왕갈비탕. 큰 갈비대가 2개 들어있는데 2인분 정도 된다고 합니다. 가격은 18,900원이라고 합니다. 이 육수를 되게 오랫동안 좋은 재료만으로 이렇게 우려낸 갈비탕이라고 해요. 한번 이것만 먼저 맛보도록 해볼게요. 왕갈비탕. 재료가 어떻게 되어 있는지 먼저 뜯어서 확인해 볼게요. 오, 이렇게 되어 있어. 갈비탕 큰 거 2대가 들어있어. 하나. 야, 진짜 커. 엄청 커. 아우씨. 아우씨. 이렇게 큰 갈비대가 2개 나오고, 그 다음에 국물이 2개 두고 나무 2개를 해도. 와우. 와우. 보너스. 얘는 보너스인가봐. 조그만 것도 들어가 있네. 아, 이게 2분이서 딱 드시기 좋을 것 같아요. 이렇게 되게 푸짐하네요. 요 하나에 한 봉지에 요 정도 양이 나옵니다. 아, 근데 저는 이 갈비대가 진짜 이거 봐요, 장난이 아니에요. 고기 먼저 먹어볼게요. 거의 그 망치 수준이야. 이런 게 2개가 들어있어요. 와, 고기에 간이 완전 잘 배있고 진짜 부드러워요. 되게 야들야들 되게 오래 끓여낸 그런 고기를 먹는 것 같아요. 그렇다고 막 이렇게 흐물흐물하지도 않고 그냥 딱 적당해요, 식감이. 아주 잘 만들었네. 이게 육수가 국물이 중요하거든요, 갈비탕은. 국물이죠. 오, 되게 그냥 건강한 맛? 그리고 생각보다 기름이 별로 없네요. 고기를 오래 쓰면도 불구하고 국물이 되게 깔끔하다? 이거 따로 뭐 더 끓일 필요 없이 그냥 바로 사용해도 될 것 같습니다. 요거를 이제 저희가 먹기 좋게 잘게 이제 썰어가지고 고기만 발라서 이제 그 전골에다 끓이고, 그 다음에 요 뼈는 뭔가 버리기 아까운 거예요. 요걸로 DP를 할 겁니다. 왜 모닥불갈비인지 기다려보세요. 바로 요리 시작해볼게요. 자, 그럼 본격적으로 물갈비를 만들어 보도록 하겠습니다. 먼저 육수 위에 올라갈 각종 야채들인데요. 고추, 파, 이것도 파, 그다음 당근. 얘는 일부러 예쁘게 모양 냈는데 예쁘지가 않네. 그리고 미나리, 양파, 그 다음에 마늘 다진 거, 생강 다진 거, 그 다음에 버섯 이렇게 들어갔습니다. 여기다가 요 육수를 부어줄 거고, 요 고기는 아까 그 왕갈비탕 고기를 뼈랑 분리해서 잘라놓은 거거든요. 그래서 요거를 여기에다 이렇게 토핑을 할 거고, 그리고 나중에 이 콩나물을 이렇게 만들어가지고 그걸 이렇게 딱 올릴 겁니다. 오케이? 오케이! 야채가 자작하게 잠길 정도로 육수를 부어준 다음에 이미 간이 되어 있지만 저희는 매콤하게 먹기 위해서 고추장을 넣어줍니다. 이 정도. 1숟갈, 그 다음에 2숟갈. 그 다음 고춧가루를 넣어. 난 매운 게 좋다고. 이렇게 하면 굳이 숟가락을 대는 게 필요가 없지만 양을 보여주기 위해서 한 4숟가락 정도 넣습니다. 중불에서 푹 끓여줘야 맛있거든요. 전골은 끓이면 끓일수록 맛있기 때문에 한 25분 정도 끓여줄게요. 갈비탕에 들어있는 그 뼈 안에 고기를 발라가지고 끓기 전에 넣고 끓인 겁니다. 자, 이제 이렇게 보글보글 끓고 있는데요. 여기다가 저희 씻어놓은 콩나물하고 미나리도 넣긴 했는데 조금 더 해가지고 이렇게 탑처럼 쌓아볼게요. 그 다음에 아까 그 고기를 넣었다 했잖아요. 그 뼈대를 그 모닥불의 장작처럼 이렇게 두두두두둑 꼽을 겁니다. 그러면 콩나물 먼저 얹어보도록 할게요. 이렇게 해가지고 최대한 높이 올려. 큰 모닥불. 여러분, 엄마한테 등짝 맞겠어요. 완전 콩나물이 여기저기 떨어지고 있어. 여러분, 이거 비위생적으로 제가 입으로 바른 게 아니라요, 가위로 다 자른 거기 때문에 더럽게 보지 않으셔도 될 것 같습니다. 싹 올려주면 모닥불갈비가 완성되었습니다. 예!
와, 진짜 이렇게 갈비가 통째로 이렇게 푸짐하게 쌓여있으니까 더 먹음직스러워 보이지 않나요? 자, 이렇게 뭔가 여기다가 불을 딱 지피면은 이렇게 타오를 것 같은 장작 모닥불갈비가 완성되었습니다. 이름은 제가 지었어요. 모닥불갈비. 완전 괜찮지 않나요? 요거를 이제 맛을 볼게요. 와, 야, 이거 진짜 팔아도 돼. 같이 끓여진 갈비 고기를 먹어볼게요. 아, 갈비 고기가 연했는데 이게 국물이 이렇게 살짝 빨개졌습니다. 요거랑 비교. 와, 진짜 뜨거워. 근데 맛있어. 야, 여기에 매콤한 간이 더해지니까 기가 막히네. 그냥 먹어도 맛있는데 이렇게 먹으니까 또 다른 맛이 나네요. 여러분, 여기 콩나물 익은 거랑 고기랑 아까 양파랑 뭐 각종 재료들 들어갔잖아요. 고기 이제 고기를 딱 곁들여서 미나리랑 같이 이렇게 싸먹으면 완전 맛있겠죠? 이게 너무 큰데? 와, 바삭함과 담백함과 이 고추장의 감칠맛이 더해져서 와, 이거 진짜 집에서 꼭 해드세요. 이건 진짜 이 갈비탕 하나가 다 했어. 가끔 육수 내기 귀찮으신 분들 있잖아요. 근데 이게 국물도 굉장히 많거든요. 갈비탕 국물이 많아서 다른 요리 하실 때 갈비 따로 발라놓고 이렇게 저희처럼 육수로 사용해도 너무 괜찮은 것 같아요. 꿀팁! 이것만 먹으면 조금 아쉽잖아요. 원래 한국인들은 다 먹었는데 또 밥 들어갈 배가 따로 있죠? 그렇기 때문에 저희는 볶음밥을 또 여기다가 추가적으로 해볼 겁니다. 남은 재료들을 가위로 이렇게 송송 썬 다음에 김치랑 밥이랑 김가루랑 참기름 이렇게 딱 한 방울 떨어뜨려가지고 이렇게 맛있게 비벼 먹으면 또 엄청 맛있겠죠? 자, 여러분, 그러면 저희 요거 다 먹고 올게요. 이따 봐요. 요만큼 남았는데요. 이 남은 걸로 볶음밥을 해볼 거예요. 양념 반국자, 건더기 반국자 정도 남겨놓고 나서 김치, 생김치 안 돼요. 그 묵은지 집에 있는 김치로 사용하면 더 맛있습니다. 그다음에 볶아줍니다. 기름을 둘러줍니다. 자, 이렇게 볶음밥까지 다 완성이 되었는데요. 이제 요거를 한번 맛을 볼게요. 야, 이거 밥 꼭 먹어야 돼. 다 고기를 먹어주고 나서 이 밥까지 맛있어야 아, 완벽했다 이런 느낌이 드는데 진짜 딱 그 생각을 만들어주는 그런 요리였던 것 같습니다. 너무 맛있어요. 사실 아까 그 고기 물갈비를 먹으면서 사실 위기가 왔는데 왜냐면 그 갈비 하나를 먹었는데 배가 너무 부른 거예요. 양이 진짜 많은 것 같아요. 남녀노소 다 좋아할 것 같은 그런 왕갈비탕이었습니다. 자, 이렇게 해가지고 오늘의 해드리오는 여기까지입니다. 감사합니다. 아, 다음에 저희가 찍어줬으면 좋겠는 아이디어가 있다 하시면 댓글이나 혹은 인스타 DM으로 남겨주시고 뭐 각종 댓글 너무 환영합니다. 다음 영상에서 볼게요. 안녕. 이거 얘 한 번만 이거 찍어주면 안 돼? 그럼